ప్రభుత్వం తరపున రైతులకు క్షమాపణలు చెప్పారు ఎమ్మెల్యే కోమటిరెడ్డి రాజగోపాల్ రెడ్డి. వరి ధాన్యం కొనుగోలు ఆలస్యం అంశంపై కీలక వ్యాఖ్యలు చేశారు. రాష్ట్రంలో ఈసారి 4 రెట్లు అధికంగా వరి సాగు కావడంతోనే కొనుగోళ్లలో ఆలస్యం జరిగిందని అన్నారు. యాదాద్రి భువనగిరి జిల్లా చోటుప్పల్ మండలం అంకిరెడ్డిగూడెంలో 1,50,000 క్వింటాల సామర్థ్యం గల గోదామును సివిల్ సప్లై అధికారులకు అప్పగించి ధాన్యం అన్లోడింగ్ ప్రక్రియను పరిశీలించారు. మరో 10 రోజుల్లో కల్లాలో ఉన్న మొత్తం ధాన్యాన్ని కొనుగోలు చేసి వెంటనే ధాన్యం దిగుమతి పూర్తి చేయాలని అధికారులకు ఆదేశాలు జారీ చేశారు.